สงฆ์ ครูบาอาจ๋ารย์ และเชิญชวนศรัทธาพุทธศาสนิกชนทุกท่าน ได้ร่วมบุญตอกไม้มงคลปฐมฤกษ์ เป๋นมหามงคลอันยิ่งใหญ่ ในวันตี้ 12 ตุลาคม 2565 นี้ด้วย ขออำนาจคุณพระศรีรัตนตรัย และสิ่งศักดิ์สิทธิ์ทั้งหลาย ตลอดจ๋นพระสยามเทวาธิราช ด้วยอำนาจเดชเดชะ เทวาอารักษ์ รุกขเทวดา ภูมิเทวะพระแม่ธรณี คุณพ่อคุณแม่ จงแผ่ไพศาล ด้วยบุญแห่งการให้ทานของท่านทั้งหลาย จงเป็นพลวปัจจัย ส่งเสริมสนับสนุน ให้เศรษฐีใจบุญ นายทุนใจดี และผู้มาร่วมงานทุกๆ ท่าน จงมีอายุ วรรณะ สุขะ ปฏิภาณสมบูรณ์ ตลอดกาลนานเทอญ สาธุ ขณะนี้ท่านกำลังฟังสถานีวิทยุกระจายเสียง FM 104.5 เมกะเฮิรตซ์ พระครูปลัดอุทัยรัตนปัญโญ ศิษย์พระพุทโธ ขอเจิญจวนปี้น้อง สาธุชนทุกหนแห่งฮ้องล้านนา ตั๋วต้องบ่ว่าใก้ว่าไก๋ มาฟังรายก๋านตี้มีสาระ น้อมนำธรรมะมาสาธยาย คลื่น 96.5 เสียงใส 104.5 ดังไก๋กระชอน ของบ่ดีบ่เอามาตำ ของบ่ลำบ่เอามาป้อน ปรมัตถธรรมตี้เป๋นยอดน้อนของพระชินวรทรงตรัสสอนสั่ง เมินมาสัปปะเรื่องในล้านนา และภูมิผญาของคนบ่าเก่า ถ้าบ่ฟังคนเฒ่า ตุ๊เจ้าเปิ้นสอน มีผ้าตั๋วขาดหมอน มีตี้นอนขาดมุ้ง วันหน้าวันต๋ามันจะหยาบยุ่ง แตกฟุ้งเหมือนไฟหลงเปีย แผ่นดินจะมีแต่คนชั่ว คนจะลืมตั๋ว ผัวจะลืมเมีย วัยรุ่นจะกิ๋นเหล้าเมาเบียร์ สังคมจะเสื่อมเสีย ครอบครัวจะแตกแยก ถ้าฟังคนเฒ่าตุ๊เจ้าเปิ้นสอน มีผ้าตั๋วมีหมอน มีตี้นอนมุ้งแขก แผ่นดินบ่เอาฮ้อนแตก วัยรุ่นจะบ่แหกกฎเกณฑ์กองฮีต จะดีรายก๋านธรรมะสร้างสรรค์ชีวี ฟังเต๊อะจะมีแต่คุณประโยชน์ ฟังธรรมะแล้วพิจารณา บ่ใจ้เข้าหูขวาแล้วออกหูซ้าย มีประโยชน์เมื่อนำมาใจ๊ในชีวิตอย่างมหาศาล เตือนบ่หื้อได้ประมาท บ่ขาดเรื่องกิ๋นเรื่องตาน คนมีศีลย่อมดลบันดาล หื้อสุขสำราญเจริญรุ่งโรจน์ พ่อคนเฒ่าเปิ้นเข้าวัดวา น้อมนำศีลมารักษาผายโผด คนบ่าเดี่ยวจิตใจ๋เหี้ยมโหด ขี้มิ่งขี้โขดหยาบจ๊าป่าเถื่อน ไหว้วอนเอาแบบคนเฒ่า กำพระเจ้าเปิ้นสอน แล้วจะเย็นเมื่อนอน แล้วบ่ฮ้อนเมื่อนั่ง ขอความเจริญงอกงามในธรรม จงมีแด่บรรดาสาธุชนพุทธบริษัททุกๆ ท่านตี้ฟังรายก๋านทานธรรมทางสงบในค่ำคืนนี้ ซึ่งเป๋นวันศุกร์ตี้ 9 ขึ้น 14 ค่ำ เดือน 12 เหนือ ก็วันพูกก็เป๋นวันเดือนเป็ง ญาติโยมก็คงจะฮู้ละว่าวันเดือนเป็ง วัน 12 เป็ง เป๋นวันตี้เปิ้น ต๋ามตำราโหราศาสตร์อย่างต่างๆ นานานะ ว่าเป๋นต๋ามตำราในตางพุทธศาสนา ตี้พุทธเจ้าเปิ้นตรัสไว้ก็เป๋นวันป่อย พญาโพ พญายมราชเปิ้นก็ป่อยดวงวิญญาณของบรรพบุรุษของสรรพสัตว์ตังหลาย ออกมาชั่วครั้งชั่วคราว อู้ง่ายๆ นะฮะ เป๋นชาวพุทธเฮาก็คือออกมาเพื่อฮับกิ๋นฮับตาน มาฮับส่วนบุญส่วนกุศลจากลูกจากหลาน คนโบราณเปิ้นว่า เปิ้นได้กล่าวไว้ว่า เด็กๆ ไม่ทิ้งพ่อไม่ทิ้งแม่ คนแก่ไม่ทิ้งศีลทาน สมภารไม่ทิ้งวัด เจ้าฟ้ามหากษัตริย์ไม่ทิ้งประชาราษฎร์ นักปราชญ์ไม่ทิ้งตำรา เฮาในฐานะตี้เป๋นลูกเป๋นหลาน ก็พูกแม่เจ๊า ก็ไปตานขันข้าวหาป้อหาแม่ ตี้เปิ้นล่วงลับไปแล้ว ถ้าเปิ้นยังมีชีวิตอยู่ก็ไปตานขันข้าวหาอุ๊ย ปู่ย่าต๋าทวด เปื้อจะหื้อเปิ้นได้ฮับของกิ๋นของตาน จะได้กิ๋นเป๋นข้าวติ๊บน้ำติ๊บ เป๋นความเจื้อ ญาติโยมต้านสาธุชนทุกๆ ต้าน เป๋นเฮาว่า 12 เป็ง เป๋นศีลใหญ่ อันตี้จะเถิงนี้ วันเสาร์นี้นะ เพราะฉะนั้นก็จะไปลืมกั๋น แล้วยิ่งบ่าเดี่ยวนี้มันง่ายฮะ ข้าวต้มขนมเปิ้นแป๋งกั๋นง่าย ขนมจ๊อกเนี่ย สมัยเป๋นอ่อนน้อยเนี่ย เปิ้นจะเอาเข้าไปแจ้ พอแจ้เสร็จแล้วเรียบร้อยหมด กิ๋นข้าวน้ำข้าวนอนเสร็จเอาไปต๋ำ ต๋ำก็เอามาเหิง เหิงก็มาล่อน แล้วก็มาแจ้ หมัก มากิ๊กทำนะญาติโยม โอ้โห ข้าวขนมจ๊อกนี่แต่ก่อนจะกิ๋นนี่มันเรื่องยากขนาดนัก บ่าเดี่ยวเนี่ยมันง่ายฮะ ไปซื้อในกาดก็ได้ ซื้อมาทำเองก็ได้ มันเป๋นคล้ายๆ กับสำเร็จรูป สมัยนี้ ยุคนี้ สมัยนี้ เกิ่งสำเร็จรูปไปหมดอะ มันเอาไปโม่นะ ข้าวแต่ก่อนนี่เปิ้นเอาแจ้เสร็จแล้วก็เอาไปโม่ โม่กั๋นนะ จะแป๋งขนม ขนมครกเนี่ย ต้องเอาเข้าไปโม่ โม่ข้าว เปิ้นจะมีตั๋วโม่ข้าวเป๋นแม่หิน หินโม่ หินโม่ข้าว หินโม่ยา หินโม่ยา นี่คือภูมิปัญญาของคนสมัยโบร่ำโบราณ เปิ้นใจ๋เย็นแต่ก่อนน่ะ จะกิ๋นจะตานนึ่งเตื้อเนี่ยก็ต้องใจ๊เวลาหน่อยนะ ทุกสิ่งทุกอย่างญาติโยมมันเปลี่ยนไปหมด กระแสน้ำก็ยังเปลี่ยนทิศทาง ดินฟ้าอากาศก็เปลี่ยน ต๋ามกำพยากรณ์เปิ้นบอกว่าจะเกิดพายุ เกิดแผ่นดินไหว เกิดน้ำท่วมฉับพลัน คือก๋านพยากรณ์อากาศต้องชี้แจ๋งหน่อยเนี่ย บางคนก็ว่าบ่จริง คือมันจริงนะญาติโยม จริง 100% แต่ก๋านเปลี่ยนแปลงของทิศลมเนี่ยมันอาจจะเปลี่ยนไปง่าย อาจเปลี่ยนไปแป๊บนึ่ง บางทีก็อาจจะเปลี่ยนเพราะต๋ามสภาพภาวะภูมิอากาศ ถ้าเป๋นชาวพุทธเฮา พลังเหนือเมฆ อาจจะเกิดก๋านไปสวดมนต์กา ก๋านสวดมนต์ ก๋านตั้งจิตอธิษฐาน เรื่องนี้มันเกิดขึ้นแล้วญาติโยม สมัยตี้พระบาทสมเด็จพระเจ้าอยู่หัวรัชกาลตี้ 9 เปิ้นเสด็จแปรพระราชฐาน เสด็จ เขาเรียกฮ้องว่าเสด็จแปรพระราชฐานเนี่ยนะฮะ ประทับแรมตี้หัวหิน และพระองค์ทรงโปรดกีฬาตี้พระองค์เล่นเป๋นประจ๋ำเนี่ยก็คือเรือใบ ก็คืนเนี้ยพระองค์เปิ้นจะเล่นเรือใบไปแอ่วในท่ากลางทะเลสักเล็กสักน้อย ถ้าอากาศมันบ่เป๋นหยัง ปรากฏว่ากรมอุตุนิยมวิทยาประกาศว่าจะเกิดคลื่นใหญ่ เปิ้นตรวจดูแล้ว เกิดคลื่นใหญ่คลื่นโตขนาด แล้วปรากฏมันบ่มีคลื่นสักกำ บ่มีคลื่น นอกจากบ่มีคลื่นแล้วยังบ่มีลม นอกจากบ่มีลมแล้วเนี่ย เรือใบต้องอาศัยลมทะเลพัดขึ้นมา ขึ้นฝั่ง ลมบกจะฟัด จะปัดเอาลงฝั่ง ต๋อนเย็นดึกๆ มาก็จะมีพายุ ลมทะเลจะปัดขึ้นมา ปรากฏวันนั้นบ่มีลมเลย เอาทหารองครักษ์ก็ต้องลาก เรือพระที่นั่งของพระองค์ขึ้นฝั่ง ในหนังสือบันทึกของสมเด็จพระกนิษฐาธิราชเจ้าสมเด็จพระเทพ เปิ้นบันทึกไว้แล้ว ญาติโยมลองไปอ่านดูนะ หนังสือตี้เปิ้นทรงบันทึกเอาไว้ เปิ้นว่าฮู้เรื่องราวต๋อนเนี้ยต๋อนบ่าย หลังจากไปตรวจราชการ ตรวจพระราชกรณียกิจ เปิ้นก็เลยตรัสถามว่า ชาวบ้านเขาทำอะไรกั๋นน่ะ มีเต็นท์มีอะไร ผู้ว่าก็ทูลนี่เปิ้นว่า กราบบังคมทูลว่า อ๋อ เมื่อคืนชาวบ้านมาสวดมนต์ กลัวว่าจะเกิดคลื่น เกิดลม เกิดพายุร้าย พระองค์เสด็จเรือพระที่นั่งแล่น สมเด็จพระเทพเปิ้นก็บอก มิน่าล่ะ เมื่อคืนคุณพ่อกลับมาจนดึกๆ ดื่นๆ แล้วก็บ่นว่าไม่มีลม บ่มีลม บ่มีฝน บ่มีหยังสักอย่างเลย ถ้าบ่มีลม บ่มีฝนนี่ก็ต้องลากเรือขึ้นนะญาติโยม อันนี้ก็เป๋นความเชื่อ เป๋นพลังอำนาจนะ พลังอย่างนึ่งตี้เฮาเจื้อกั๋นมานะ ก๋านสวดมนต์น่ะ ก๋านสวดมนต์ ก๋านสะเดาะเคราะห์ สะเดาะนามกา อย่างต่างๆ นานา นี่เป๋นภูมิปัญญาของพื้นบ้าน ถ้าเป๋นคนจีนเปิ้นก็ฮ้องว่าเยิน ยา ยิน หยาน อย่างเนี้ย ต่างๆ นานา ก็มีจริงนะ ถ้าอู้ต๋ามหลัก เพราะสมัยก่อนมันมีแต๊ คาถาอาคมอะหยังต่างๆ นานาเนี่ย มันก็เกิดขึ้นแต๊ แต่มาเถิงยุคนี้สมัยนี้บ่ดาย คนเฮาก็เหินห่างกั๋น เฮาสังเกตดูหื้อดีว่าคนจีนตี้มาอยู่แผ่นดินไทยเนี่ย รวยๆ กั๋นทั้งนั้น เศรษฐีร้อยล้าน พันล้าน หมื่นล้าน แสนล้าน บ่ใจ้คนไทยนะญาติโยม เป๋นคนจีนทั้งนั้น ปี้น้องชาวจีนเปิ้นมีความนับถือ มีความนับถือสิ่งตี้ยิ่ง ถ้าภาษาตางปรัชญาเปิ้นว่าด็อกมา จ๋ำเป๋นต้องไปหาเหตุหาผลเนี่ย เถิงเวลากราบ เถิงเวลาไหว้ เปิ้นก็กราบ เปิ้นก็ไหว้ อันเนี้ยมันเป๋นเครื่อง เป๋นภูมิปัญญา เป๋นความเชื่อนะฮะ คนจีนเป๋นเจื้อขนาดเลย สวดมนต์ สวดมนต์ ไหว้พระ สวดมนต์ สวดอย่างต่างๆ นานา แล้วก็ญาติโยมก็บ่ควรจะละ บ่ควรจะละจะขว้างนะ ก๋านสวดมนต์ ก๋านสวดพรเนี่ยนะ มันเป๋นภูมิปัญญาของจาวบ้านจาวจองเฮาตั้งแต่สมัยก่อน เปิ้นว่า ม่วนเสียงก๊องเสียงก๋อง ม่วนเสียงมองต๋ามเข้า ม่วนเสียงตุ๊เจ้าสวดมนต์ เสียงก๊องเสียงก๋องดังขึ้นมาก็แสดงหันว่า เออ บ้านนี้เมืองนี้บ่มีศัตรู บ่มีผู้ก่อการร้าย บ่มีข้าศึก มีเสียงก๊องเสียงก๋อง เสียงปาดเสียงแหนอย่างเนี้ย ฟังกั๋นม่วน สมัยก่อนน่ะ ม่วนเสียงก๊องเสียงก๋อง ม่วนเสียงมองต๋ามเข้า ตื่นขึ้นมาก็ได้ยินเสียงมองต๋ามเข้า กรอก มองนะญาติโยม มองบ่จะเอามือกำอะ เปิ้นย่ำมาแล้วก็หัวป๊อกแดกป๊อกแดกหัวมองอะนะ สมัยแต่ก่อน ตอนเวลาใจ๊เวลาต๋ำเนี่ยมีสองคน คนนึ่งเป๋นคนปิ้นนะ คือเกีย อีกคนนึ่งเป๋นคนต๋ำ ปะโถ แม่ญิงสมัยก่อนนี่ก้ามเป๋นมัดๆ แข็งแรงนะ คนสมัยแต่ก่อน แล้วข้าวต๋ำเนี่ยมันจะมีของฮ้องอย่างนึ่งว่า ไคข้าว ไคข้าวเนี่ยเป๋นยอดของอาหารนะญาติโยม บ่าเดี่ยวนี้เปิ้นฮ้องว่า ต่อมาเปิ้นฮ้องข้าวเปียน บ่าเดี่ยวนี้เปิ้นฮ้องว่าน้ำมันรำข้าว นี่ น้ำมันรำข้าว หรือว่าบางทีก็เอาไปบดเป๋นผง เปิ้นฮ้องจมูกข้าว บดเป๋นผง ญาติโยมใผมีร้านขายอาหารเสริมอะ ขายประเภทร้านอาหารประเภทเนี้ย ขายของเกี่ยวกับชีวจิต เกี่ยวกับอาหารเจมาเนี่ย ก็ปากั๋นไปซื้อมาดื่มนะญาติโยม เอามาซงดื่มต๋อนเจ๊า อย่าไปใส่น้ำต๋าลนะ น้ำต๋าลก็บ่ใส่ ครีมก็บ่ใส่ ใส่เพียวๆ น้ำฮ้อนก็ใส่ คนๆ ก็ดื่มเข้าไปเลย ปะโถ มันแฮง ร่างก๋ายมันดี อาตมาก็ดื่มเป๋นประจ๋ำอยู่ แต่ระยะหลังๆ เนี่ยบ่มีละ บ่ได้หื้อดื่มละ บ่มี เพราะบ่กล้าไปร้าน เข้าในร้านในหยังก็กั๋ว ก็กั๋วโควิดเหมือนกั๋น แต่ก็ดื่มฮะ ดื่มแล้วมันดี รำปลายข้าวเนี่ย สมัยนึ่งพุทธเจ้าเปิ้นประทับอยู่ตี้เชตวันมหาวิหาร ปรากฏว่าภิกษุ 500 กว่ารูปอะ มาพักพำนัก พระอุบาลีเถระเปิ้นจบอภิญญาหกละ ปรากฏว่า พระสงฆ์จ๋ำนวน 500 รูป มันจะน้อยๆ นะญาติโยม โอ้ ฟ้ามัวดินอะ ปิ้นก็จัดหื้อพระสงฆ์ไปนั่ง ไปนอนเป๋นตี้เป๋นตี้ นางทาสีคนใจ๊ของเศรษฐีหันเข้าใส่ อู้ เปิ้นเป๋นเถิงพระอรหันต์ แสงสว่างขึ้นวับ วับ วับ หันเบิดเป๋นประกายแสง แสงสว่าง เปิ้นก็ยังตุ๊กข์เนาะ เออ เฮาเป๋นคนตุ๊กข์คนจ๋น เฮาเป๋นทาสีนะ คนอินเดียมันมีโลก เปิ้นมีทาส มีคนใจ๊ฮับใจ๊ นางก็ต๋ำข้าวคืนฮุ่งอะ ต๋ำข้าวฮุ่งเจ้านาย พอใก้แจ้งมาเนี่ยนะฮะ นางก็นำเอาข้าวลำไปข้าวน่ะ หรือว่าไข่ข้าวหรือข้าวเปียนเนี่ยนะ ทำเป๋นแผ่น เอาปิ้ง ปิ้งจ๊าดเดียวหอม ใส่เนยหน่อยนึ่ง เออ อันเนี้ยเนยได้ เนยได้ เนยแต๊นะ บ่ใจ้เนยถบ เนยเทียมนะ รอพระพุทธเจ้าจะบิณฑบาต พระพุทธเจ้าเปิ้นนั่งสมาธิดูว่าวันนี้จะไปโปรดใผพ่อง นางทาสีคนนี้ก็ พอพระพุทธเจ้ามาปุ๊บ เอาข้าวใส่บาตรพระพุทธเจ้า กับพระอานนท์ หลังจากใส่บาตรเรียบร้อย นางก็ดีอกดี พระอานนท์ พระพุทธเจ้าก็ปั๋นปอนอย่างเรียบร้อย เปิ้นก็บอกอานนท์ ปูอาสนะ เราจะเสวยตรงนี้แหละ นางดีใจ๋ขนาดนักเลย เตียวไปเตียวมา บัดผ่อไต้ผ่อนเนี่ย ไปย่ำใส่หางู งูขบ นางก็ได้ต๋าย นางก็ได้ไปเกิดเป๋นเตพเตวดาบนสรวงสวรรค์ เป๋นตี้มาของบุญข้าวจี่นะญาติโยม นะ พี่น้องจาวภาคอีสานเปิ้นจะจี่ข้าว โอ้ ลำนะญาติโยม เปิ้นพัฒนาขึ้นนะ เปิ้นเอาข้าวนึ่งเขาเนี่ย เปิ้นเอาตุ๊บ ตุ๊บ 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 จ๋นปั๊ด มันเหนียวจ๋น มันเหนียวเหมือนกับขนมญี่ปุ่นน่ะ ขนมเนี่ยก็นะ อ่อนๆ นุ่มๆ นะ แล้วก็เปิ้นจะมีไส้ถั่ว ไส้หยังก็ใส่ไปตวยนี่ แต่ก็สมัยครั้งพุทธกาลมีนะ บ่มีถั่วนะ โบร่ำโบราณนี่มันเป๋นหัวข้าวแต๊ๆ ข้าวตะก่อนบ่ได้ขัดขาวขัดหยัง แต่ว่าบัดเดี๋ยวนี้มันบ่ได้ละ หากิ๋นยากละ ข้าวกล้องเนี่ย นะ บุญตี้มาของบุญข้าวจี่ เพราะฉะนั้นลำปลายข้าว ข้าวเปียน ลำปลายข้าวเนี่ยเป๋นอาหารชั้นเยี่ยม นะ หามากิ๋นนะญาติโยมเน่อ จะบำรุงร่างกาย ฉะนั้นก็ก๋านทำบุญวัน 12 เป็งนี่เป๋นความเจื้อบ้านนอกคอกนาเฮา บางทีก็เปิ้นก็มีตานธรรม เตสน์ธรรมมาลัยโพธิ์พ่อง มหาวิบากพ่อง อะหยังต่างๆ นานาเนี่ยนะฮะ เป๋นปื๊นบ้านล้านนา เฮาควรจะอนุรักษ์ไว้ จะไปมองเถิงว่าความงมงายนะ บาทนึ่งบาทเจื้อจะนั่นจะนี่ เฮาจะไปอู้ เพราะว่าเถิงแม้ว่าจะเป๋นความงมงายเนี่ย แต่มันงมงายด้วยเหตุด้วยผล อานิสงส์ตี้เกิดขึ้นจากก๋านไปทำบุญสุนทานมันมีนัก ได้ปะปุปะปะ หันหน้าหันต๋ากั๋น ทักทายปราศรัยกั๋น สมานสามัคคีซึ่งกั๋นและกั๋น เพราะหยัง เพราะมนุษย์เฮาเป๋นสัตว์สังคม สัตว์สังคมนี่จะต้องไปมาหาสู่กั๋น บ่มาทิ้งหยังกั๋น ปี้เจ็บต๊อง น้องเจ็บหัว ก็ได้จ้วยเหลือเกื้อกูลกั๋นในหมู่บ้าน เนี่ย แม้กระทั่งก๋านก่อสร้างหยังต่างๆ นานา เฮาถามคนโบร่ำโบราณน่ะ ป้ออุ๊ยแม่อุ๊ยเปิ้นบอกว่าในก๋ำแปงนี่ป้อแป๋งนะ เป๋นบ่าวน้อย จาวบ้านมี สมมุติว่ามี50 หลังคาเนี่ย แล้วก็บ่าดินกี่มีกี่ก้อนต้องใจ๊ เปิ้นก็จะหารกั๋นเนาะ ญาติโยม มีกี่หลังคาก็หารไปตาม สมมุติหลังคาละ20 ก้อนก็ต้องได้ปั้น20 ก้อนน่ะ บ่มีจ้างเน่อ บ่เหมือนสมัยนี้ สมัยนี้จ้างเนาะ ก่อนนี้ปั้น บางทีก็ คือหมายความว่าวัดนี่ก็จาวบ้านมีส่วนร่วม 80% 90% เพราะรัฐบาลบ่ต้องไปอู้เถิงละ อยู่ไก๋ ก็ต้องเปิ้งปาอาศัยครับ บ่ว่ากุฏิกา ก๋ำแปงกา วิหารกา เพราะฉะนั้นสระบะ วัดบางแห่งเปิ้นยังมีสระน้ำอะ วัดพระสิงห์ก็มีนะ ถามหลวงพ่อ หลวงพ่อบอกว่า อ๋อ ดินนี่เมื่อก่อนเขาเอาไปขุด เขาขุดดินเพื่อจะเอาไปทำก้อนอิฐ มาทำก้อนอิฐเสร็จแล้วก็ก๋ายเป๋นสระน้ำเนี่ย เป๋นตี้ปล่อย เป๋นตี้อยู่ของป๋า และอันนี้แหละญาติโยม ความสมานสามัคคีมันเกิดขึ้นจากนี้ ถ้าใผมาบอกงมเง่างมเง่างมงาย โห ไปใจ้ ในดอกไม้ในป่ามีก้ากว่าดอกไม้ในแจกันทองก่อน ดอกพลาสติกมันในกระแจกันทองก่อน ดอกไม้ในป่า หรือว่าคนอยู่ในบ้านนอกคอกนาเนี่ย โอ้ เปิ้น เถิงเปิ้นจะอยู่ทุรกันดาร เปิ้นส่งไว้ซึ่งความออริจินอลน่ะ ความ เขาเรียกว่าหยัง เป๋นพื้น เป๋นแบบอย่าง ของจาวบ้านเปิ้น เป๋นต้นแบบ อยู่ อยู่กั๋น โอ้ มีความสุข บ่าเดี่ยวนี้คนตี้มาตี้เกษียณอายุเนี่ย หรือดาราหนังก็แก่ตั๋วมาแล้วก็ไปอยู่บ้านนอกคอกนาหมด ซื้อตี้ซื้อตาง โอ้โห มันอากาศมันเย็นสบาย บ่มีหยังละตี้จะมารบกวน นี่ก็ต้องเข้าใจ๋นะญาติโยมนะ คือเข้าใจ๋ว่าเฮามาทำบุญสุนตานเนี่ย มันได้อะหยังหลายอย่าง อย่างสืบจะต๋าเนี่ย สืบจะต๋าตี้จริงอะ ตุ๊เจ้าเปิ้นก็สวดเป๋น ก็สวดมนต์สวดหยังก็ถือว่าเป๋นสิ่งตี้ดีงาม สิ่งตี้ได้อย่างนึ่งคือเลี้ยงใจ๋ป้อเลี้ยงใจ๋แม่ สืบจะต๋าหื้อป้อหื้อแม่ อายุวะอายุวัฒนะมงคลวะ วันครบรอบวันเกิดอย่างเนี้ย คนเฮาน้ำใจ๋เนี่ย มันมีพลังมีอำนาจนะญาติโยม คนไข้เนี่ย ถ้าได้ฮับน้ำจิตน้ำใจ๋ ก๋ำลังจิตก๋ำลังใจ๋จากญาติปี้น้อง จากป้อจากแม่นี่ก็หายไปเกิ่งนึ่งละ เพราะน้ำจิตน้ำใจ๋ ก๋านมาฟังเตสน์ฟังธรรมก็เหมือนกั๋น อาตมาภาพได้อู้อยู่ครั้งนึ่ง ก็มีญาติโยมมาโทรมา ข้าเจ้าจะแป๋งอันศาลพระภูมิตี้บ้านเนี่ย เปิ้นว่ามันบ่ดี ว่ามันจะพูดว่า โอ้ มันเป๋นหยังอ่ะ ก็เฮาไปอยู่ตี้ตี้เฮาอยู่เนี่ย ตี้เฮาอยู่ตี้อาศัยเนี่ย นัตถิโลเก อนามัตตัง บ่มีตี้ไหนตี้บ่มีสัตว์สิงสารสัตว์ต๋ายนะญาติโยม แผ่นดินตี้เฮาอาศัยทุกอณูเนี่ยเป๋นซากพืชซากสัตว์ทับถมกั๋น ต๋ายกั๋น 100 ปี๋ 1000 ปี๋ 14000 ปี๋ ล้านปี๋ และดวงวิญญาณมันนี้จะไปอยู่ตี้ไหน มันก็เร่ร่อนสัมภเวสี มีภิกษุเปิ้นไป คุณพระเจ้าบอกขอไปจ๋ำพรรษาในป่า พระเจ้าก็อนุญาต ปะโธ่ ผีสางนางเดือนออกมากำเดียว โอ้ ได้เป๋นเดือนป๋ายก็ยังบ่ปิ๊กเตื้อ เออ เนี่ยได้ ปากั๋นหลอกตุ๊เจ้าอะ แลบลิ้นปิ้นต๋า พระสงฆ์ก็ไปฟ้องพุทธเจ้า พุทธเจ้า อ๋อ บ่าขออนุญาตเปิ้น เปิ้นก็หื้อสวดมนต์เมตตากรณียสูตร กรณียเมตตาสูตร ตี้เฮาสวดอะ สวดกั๋น และต่อมาคนเฮาก็พัฒนาขึ้นมาก็ เออ แป๋งตี้หื้อเปิ้นอยู่เนาะ แป๋งตูบเนี่ย แป๋งกระต๊อบน้อยๆ ต่อมาก็พัฒนาขึ้น พัฒนาขึ้น เป๋นศาลพระภูมิใหญ่ว่างามปะโธ่ เดี๋ยวเนี่ย ศาลพระภูมิไฮเทค มีหัวนาฬิกาก็ มีหัวนาฬิกา นาฬิกาเป๋นเรือนตั้งไว้เนี่ย มีไฟ มีแสง เอาก็บ่เป๋นหยัง หมู่นี้ถือเป๋นออปชั่น แต่สิ่งนึ่งตี้เฮาต้องคงไว้นั่นก็คือว่า เฮาอัญเชิญเทพเทวดาตังหลายมาอยู่ในนี้เหีย วิมานทิพย์ไปอยู่กี่หมื่นหมื่นกี่แสนคน นี่กี่แสนองค์ก็อยู่ได้ เป๋นของทิพย์ บางทีเฮาก็ปุพพะเปตพีก็อุทิศส่วนบุญส่วนกุศลไปหื้อเปิ้นเหีย เนี่ย ก็สิ่งเหล่านี้มันก็บ่ได้สูญเสีย มันบ่ได้เสียหาย อย่างบางคนไปโจมตี๋เปิ้น ขนาดสวิตช์ไฟยังไม่มีปัญญาเปิด เอ้า ก็วิญญาณ ญาติโยม มันมีวิญญาณบ่มีขันธ์ห้านะ ผีเนี่ย ผีนี่ภาษาบาลีนะ ผีธาตุนี่นะ อ่านว่าผี หมายความกลัว เป๋นแบบความกลัว อะหยังกลัว อย่างเล็กๆ น้อยๆ เขาก็กลัว จะผีเป๋นผีอะ ผีละธาตุเนี่ย ญาติโยม เฮาจะไปเข้าใจ๋ว่า โอ้ อะหยังก็เป๋น อะหยังก็ อะหยังก็ โอ้ กลัวไปหมด ไปปุ๊บ ไปคุกคีคุกเขวเนี่ย มันบ่ใจ้นะ วิญญาณน่ะนะ วิญญาณน่ะ วิญญาณตี้สัมภเวสีเนี่ย คือเฮาก็กลัวน่ะ เฮาก็กลัวสิ่งเหล่านี้ ตี้จริงเปิ้นบ่ได้หยังเฮาหรอก เฮากลัวเปิ้น แล้วเปิ้นก็กลัวเปิ้นบ่ได้ กลัว ผีละเนี่ย เพราะฉะนั้นก็จะไป อย่าไปกึ๊ดอะหยังนัก เฮาทำความคุณงามความดี สิ่งเหล่านี้เฮาบ่ได้ มันบ่ได้งมงาย บ่ได้ไปเสี่ยงไปอะหยังกั๋นนะ บ่ได้สูญเสียอะหยัง เฮาก็ทำไป เพื่อให้เกิดความสบายใจ๋นะญาติโยม เพื่อให้เกิดความสบายใจ๋ เฮาไปในป่าเนี่ย เฮากิ๋นข้าวเนี่ย กำแรกเนี่ย ตี้เฮากิ๋นเนี่ย กำแรกตี้เฮากิ๋นเนี่ย ก่อนตี้จะกิ๋นเนี่ย ก่อนเฮาจะกิ๋น เฮาต้องเอาข้าวเนี่ยไปจ้ำๆ อาโจ่งหื้อเจ้าผีปีศาจนะ แล้วก็อู้กำอู้หยังก็หื้อดูแลทรัพย์สมบัติในบ้านเน่อ จะไปหื้อสัตว์สิงสาราสัตว์มากิ๋นมาคุยอะ นะ นะ มันเป๋นอย่างอี้ ก็ว่าผีเนี่ยนะฮะ มันเป๋นภาษาบาลี ผีนี่เป๋นภาษาบาลีนะ แล้วก็เป๋นคุณนาม เป๋นกาลธาตุ เป๋นกาลธาตุ ผีเนี่ยเป๋นกาลธาตุ ก็กลัว ก็กลัว ถ้าหากว่าเฮาเข้าใจ๋ศัพท์เหล่านี้เข้าไปแล้วเนี่ย ผีนี่บ่มาเยียะหยังเฮาหรอกครับ มันมาบีบคุ้งบีบคอ เหมือนในหนังเรื่องนะ แม่นาคพระโขนงเนี่ย มันเป๋นกำตี้มันทำหื้อเฮาเกิดความหวาดความกั๋ว ความกั๋ว แล้วก็ขอหื้อญาติโยมตังหลายจะไปท้อแท้นะ ทำไปเต๊อะ อะหยังตี้มันเกิดประโยชน์หื้อกับตั๋วเก่า แล้วมันบ่ทำหื้อคนอื่นเดือดร้อนน่ะ ก็ทำไป มาอู้เถิงเกี่ยวกับผีไปละนะ พวกผีวิญญาณอย่างเนี้ย บางทีเปิ้นก็มาเข้าฝัน บางทีเปิ้นก็มาเข้าฝันเข้าหยังกั๋นพ่อง แล้วก็เหล่านี้เฮาก็ถือว่ามันมีจริงนะ มันมีจริง ถ้าเฮาไปแอ่วอินเดียเนี่ยนะ คนอินเดียนี่เปิ้นถือมากเลย เกี่ยวกับวิญญาณ เกี่ยวกับก๋านเคารพต่อสิ่งศักดิ์สิทธิ์เนี่ย ตื่นเจ๊าขึ้นมานี่เปิ้นจะถือข้าวตอกดอกไม้ไหว้ทิศตังแปด ทิศตังหก บ่ใจ้ทิศตังแปด ทิศตังหก ไหว้ผงับ ผงับ อู้ เป๋นชั่วโมง ญาติโยม ป้อบ้านจะไปไหว้แวด แวดบ้านทุกหลังคา ทุกคนเลย บ่ว่าคนตุ๊กข์คนจ๋น คนตุ๊กข์คนรวย คนหยังต่างๆ นานาเนี่ย เปิ้นก็จะมี คนอินเดียน่าฮักนะ น่าฮักมากเลย เปิ้นถือเรื่องนี้ใหญ่ เปิ้นเอาพระพรหมเป๋นหลักนะ พรหมลิขิต อะหยังก็อ้างเอาพระพรหมนะ ขนาดจะนั่งรถไปสำนักงานอธิการบดีเนี่ย บอกขับโวยๆ เน่อ หื้อ 10 รูปี ปกติเตียวไป ระหว่างตางอะ บับลู บับลูแปลว่าผู้ชายหนุ่มนะ มาล่า เอ้ย ไป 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 น้อง ปั่นเว้นๆ นะ มาใส่เกียร์ 3 เนี่ย พอไปสักหน่อย อ้าว ไปฮ้องเพลงมาสวดมนต์เนี่ย สวดมนต์อย่างนั้น บอก โอ้ เข้าใจ๋เว้ยๆ มันจะบ่ตันนี่ ปะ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  ปะนะ มันก็ตึงบ่ฟัง มาก็หันมาถามว่า ไปฟั่งไปไหน พระพรหมเปิ้นจะ มันอยู่ตี้พระพรหม พระพรหมเปิ้นจะลิขิตหื้อปะบ่ปะ ถ้าบ่ปะก็แสดงพระพรหมบ่ได้ลิขิต อั้น ว่าไปปู๊น พอไปเถิงใดๆ ก็บ่ได้เจอมัน คณบดีสักกำ คณบดีติดแขกต่างประเทศ เขาเป๋นทูมาโลฮะ เออ จี้ก็มี พระญาติโยม สิ่งเหล่าเนี้ยนะ เฮาก็บ่ได้ไปงมงาย และเฮาก็บ่ได้ไปลบหลู่ เฮาก็อยู่ของเฮา ทำ ทีนี้ ช่วงระยะนี้ก็เป๋นหน้าฝนนะญาติโยม ปี๋นี้ฮู้สึกว่ามาแฮง เออ น้ำฝนเนี่ย สมัยก่อนนี่เปิ้นบอกว่าภัยสี่อย่างตี้เฮาควรระมัดระวัง หนึ่ง อุทกภัยน้ำท่วม สอง อัคคีภัยไฟไหม้ สาม โจรภัย ก๋านจี้ปล้น แล้วก็สี่ วาตภัย ก๋านเกิดพายุร้าย เฮามาวิเคราะห์กั๋นศัพท์เหล่าเนี้ยนะฮะ อย่างอุทกภัยน้ำท่วมเนี่ย อาตมาว่าน้ำท่วมเนี่ย มันก็ดีไปอย่างนะ ทำหื้อน้ำมันจะขังเอาไว้ อย่างตี้ดอยเต่าเนี่ยนะฮะ มีนี่ คืออะหยังนะ ตี้อันนั้น ทะเลสาบดอยเต่าอะ ถ้าปี๋ไหนน้ำท่วมเนี่ย จาวบ้านจาวจองเปิ้นมีเฮือนะ เปิ้นมีเฮือเอานักท่องเที่ยวไปแอ่วพ่อง หรือว่าเปิ้นก็จะเลี้ยงป๋าเลี้ยงหยังต๋ามภาษาจาวบ้านนะ อันนี้บ่อู้เถิงละ ว่าเป๋นสัตว์ ตุ๊เจ้าบ่ควรอู้เถิง แต่เปิ้นก็ทำอาชีพอย่างของเปิ้นนะ ผลพลอยมาจากน้ำท่วม เพราะน้ำมันล้นเขื่อน น้ำก็เลยไปออกั๋นอยู่ตี้ทะเลสาบดอยเต่า เนี่ย แต่น้ำมันท่วมอย่างนึ่งตี้น่ากลัวมาก ท่วมตึงเมื่อวัน ท่วมตึงเมื่อคืน ท่วมตลอดปี๋ตลอดแล้ง น้ำท่วมปากญาติโยม น้ำเมรัยเนี่ย น้ำเหล้า สุรา น้ำพริก แม่ก้นหม้อขาง กิ๋นแล้วต๋าฟาง บ่ฮู้เหนือฮู้ใต้ หันหมูก็ว่าหมา หันหมาก็ว่าจ๊าง ฮ้องป้อหลวงว่านเป๋นลุงอะ ตุ๊เจ้าอยู่วัดหาว่าใส่ผ้าถุง อ้าย เป๋นหยังตุ๊ลุงจะได้นุ่งสิ้น อันนี้นะ น้ำท่วมเนี่ยญาติโยม มันท่วมตลอดปี๋ตลอดแล้ง ต๋อนตี้บ่มีโควิดนี่เปิ้นฮ้องว่า 4 วัน 7 วันอันตรายนะ บ่าเดี่ยวนี้บ่า 7 วันแล้ว บ่าเดี่ยวนี้มันอันตรายอยู่ทุกวันแล้ว บ่าเดี่ยวนี้ มาจากโควิด อันนี้บ่เกี่ยวกั๋น แต่ถ้าเถิงฤดูกาลเนี่ย หน้าปี๋ใหม่ เขาดาวน์เนี่ย ต้องระมัดระวัง โรงพยาบาลต้องเตรียมรถ เตรียมเจ้าหน้าตี้กู้ภัย เตรียมไว้ล่วงหน้าละ กั๋นเดียวละ รถหวอมาละ ตึ้ม ตรวจดูแล้วแอลกอฮอล์เพียบ เกิดจากก๋านกิ๋นเหล้า หรือฮ้องหำอย่างว่ายาเสพติดเอาดีกว่า ยาเสพติดบ่าเดี่ยวนี้มันมาในรูปแบบใหม่นะ มาเป๋นแคปซูลพ่อง บางคนบ่ฮู้ อย่างอำเภอสบปราบปิดต้อง 2-3 วันก่อนเนี่ย หัน อันได้อ่านได้ดูในคลิป โอ้ เปิ้นยับยาบ้าโยม ญาติโยม เต๋มกั๋นรถนั่นน่ะ โอ้ย ผลเป๋นคนว่า ตำรวจเปิ้นก็ดีเนาะ เปิ้นสะกดรอยต๋ามมาในน่ะ โอ้โห เต๋มรถตู้เลยอะ เต๋มรถนั่น รถนั่นน่ะ รถคอนเทนเนอร์ของเปิ้นน่ะ รถปิกอัพนะ ใส่มา โอ้โห แต่ยาบ้าเนี่ยมันทางก๋านบ่อนุญาต น่ากลัวอย่างนึ่งก็คือใบกระท่อมกับใบกัญชาเนี่ย อาตมาภาพขอบิณฑบาตญาติโยมตังหลายว่า จะกิ๋นจะดื่มจะหยังเนี่ยนะฮะ ขอหื้อไปปรึกษาคุณหมอ ตี้มี ก็เภสัชกรตี้มีความฮู้เรื่องสมุนไพร สมัยใหม่เลยนะ หมอสมัยใหม่ หมอสมัยแต่ก่อนนี่เฮาก็ฟังหูไว้หูไว้ก่อนนะ หมอสมัยก่อนมันบ่ค่อยมีละ ล้มหายต๋ายจากไป แต่ต้องถามคุณหมอในยุคปัจจุบันหื้อดีๆ นะ บ่าเดี่ยวนี้มันบ่ดื่มกั๋นแล้ว บ่าเดี่ยวนี้สูบกั๋น ญาติโยม อาตมาหันในคลิป โอ้ น่ากลัวขนาด เมาตุ๊ปัดตุ๊เป๋ อันนี้แล้วกะ ยากัญชาเนี่ยมันฤทธิ์มันร้ายขนาดนักนะญาติโยม หลีบมันน่ะ หลีบตี้ดอกมันเนี่ย เปิ้นเอามากิ๋นกับ ขนาดบะม่วงนี่ส้ม แสนส้ม กิ๋นมันก็มันกิ๋น โอ้โห อาตมา สมัยเป๋นละอ่อนน้อยเป๋นเณร บ่ฮู้เรื่องฮู้ราวอะ เปิ้นเอามาหื้อกิ๋น ก็กิ๋นเข้าไป ปะท้อมันเมาอะ มันกิ๋นกล้วยนี่คือเป๋นหวีๆ นี่นะ โอ้โห ย่างไปไหนวัมวัม ว่ามันสะดุ้งอะ ประสาทหลอน ต้องไปอาบน้ำอาบท่า ดื่มน้ำมะนาว ดื่มหยังกั๋น แล้วก็ไปนอนหลับ แต่กัญชานี่หลับดีเนอะ เป๋นสูบกัญชาเนี่ย อันนี้สูบเนี่ย ต้องสูบต้องกิ๋นนะ แต่ถ้าตี้ตางรัฐบาลเปิ้นสั่งปลดล็อกเนี่ย หมายความว่าเปิ้นอนุญาตหื้อผลิตเป๋นน้ำมันกัญชา เฮาต้องไปตี๋ความก่อน เปิ้นบ่ได้เอาแป๋ง เฮาแป๋งมาขายนะ เปิ้นบ่ได้เอาแป๋งมาขายแล้วเอามาสูบกั๋นน่ะ ตากแห้งน่ะ นะ สมัครน้ำแก๋ง เอ้ย สมัครน้ำกัญชา น้ำชา ชาฮ้อน เปิ้นบ่ได้อนุญาตหื้อมาสูบ เปิ้นบ่ได้อนุญาตหื้อมาเสพ เอามาขายกั๋นเสรี บ่าเดี่ยวนี้ใส่ถุงมาขายกั๋น เอาเป๋นผงใส่บุหรี่ บ่าเดี่ยวนี้มีบุหรี่แบบกัญชาด้วยนะ ยัดไส้น่ะ เปิ้นจะเขียนไว้เลยว่า บุหรี่กัญชายัดไส้ ต้องขอชี้แจ๋งหน่อยว่า ก๋านสูบกัญชาน่ะนะฮะ เอาใส่ในมวลบุหรี่น่ะ อันตรายนักขนาดเลย ถ้าขับรถจะเกิดประสาทหลอน สิ่งตี้อาตมาสามารถอู้ได้ เพราะอาตมาเจอกับตั๋วเก่ามาตั้งแต่สมัยเป๋นเณรน้อย หมู่ขี้มีดังเนี่ย วัยรุ่นก็เปิ้นเอามาหื้อกิ๋นก็กิ๋นด้วยเปิ้นนะ สูบด้วยเปิ้น ปะท้อมันเมาอะญาติโยม เอาเตียวผ่อห้อง ไอ้หยังวะ ห้อง ไอ้หยังวะ ก็ห้องนะ ป่องหมู่บ้าน ไอ้หยังวะ หันหูหันหยังน้อย มันใหญ่อะ มันขยายใหญ่ โอ้ มันสิ่งตี้น่ากลัวมากเลย น่ากลัวมากๆ เลยญาติโยม ก็ขอฝากไว้นะ บ่ว่าจะเป๋นใบกระท่อม บ่ว่าจะเป๋นใบกัญชา ซึ่งสิ่งเหล่านี้มันถือเป๋นยาเสพติดละ ตี้เปิ้นอนุญาตได้ เปิ้นอนุญาตกิ๋นเฉพาะน้ำมันกัญชาตี้เอาไปทำเป๋นยูกเป๋นยาเนี่ยนะ เวลาป้ายลิ้นก็แตะน้อยเดียวนะ จะไปเต้าหูไม้ขีดนี่ก็บ่ได้นะญาติโยม ลิ้นขวาด ลิ้นขวาดเลยนะ แล้วพอเฮาย้างมันก็ยังเป๋นแม่ อ้าว เจ็บหัวเข่า เจ็บเนี่ย มันบ่ใจ้ยาโลดเนี่ย ถ้าเป๋นยูกเป๋นยา เป๋นยาเมืองก็เป๋นสมุนไพร กิ๋นแล้วมันหาย หายขาดไปเลยอะ อันนี้ถ้าบ่ได้กิ๋นเจ็บหัว มันบ่ใจ้ยาแล้วอี้นะ เป๋นยาเสพติดละ เอาฟังหูไว้หูกั๋นแล้วกั๋น แล้วปรึกษาคุณหมอ ผู้เชี่ยวชาญทางด้านเภสัชกรเกี่ยวกับสมุนไพรตี้เปิ้นมีวิเคราะห์ เปิ้นมีก๋าน เขาเรียกอย่างก็เขาว่างานวิจัยเปิ้นออกมาแล้วเนี่ยนะ แต่สิ่งตี้สำคัญมากตี้สุด ห้ามเด็ดขาดและห้ามเอาไปสูบ มีลูกสอนลูก มีหลานสอนหลาน อันนี้อันดับแรกละ น้ำท่วมปาก น้ำท่วมปากก็คือน้ำเหล้า น้ำเหล้า น้ำเบียร์ น้ำบ่าตื่นดองนะ เอาละ อันดับตี้สอง อัคคีภัยเนี่ย ไฟไหม้เนี่ย ไฟไหม้นี่นะฮะ วันนั้นก็ตี้อาตมาภาพได้บอกว่าไหม้ชุมชนอะหยังเนี่ย จาวบ้านจาวจองเปิ้นก็ไปจ้วย ก็เอาของไปจ้วย ทางรัฐบาลเปิ้นก็ลดหย่อนอั้นลดหย่อนนี่ ทางครอบครัวไหนตี้ถูกไฟไหม้ แต่บ่าเดี่ยวนี้มันไหม้ตึงวันอะ ไหม้ควันอย่างควันบุหรี่ ควันจากโรงงาน แม้กระทั่งท่อไอเสียของรถก็เหมือนกั๋นนะ เฮาต้องจ้วยกั๋นญาติโยม มันเบิ้ลรถหน้ากุฏินี่ ควันกู้ควันกู้ เป๋นดีขี้หัว เอา เฮ้ย อินดูฮ้ายลุงว่ะ บอกลุงเนี่ย บอกอันไปเปลี่ยนเหีย นอกจากลุง นอกจากเป๋นมลภาวะครับ อากาศแล้วเนี่ย ลุงเองลุงก็มีโอกาสเจ็บเป๋นเย็นอุ่นตวยเน่อ แก๊สควันน่ะ ควันตี้สำคัญตี้สุดคือควันบุหรี่ บุหรี่นี่เป๋นสิ่งตี้อันตราย สารนิโคตินกัดกิ๋นชีวิต มันอยู่ตี้หั้น หั้นยาซอง ก่อมะเร็งร้าย ทำลายสมอง ถุงลมโป่งพองก็มีหั้น คือมีพระรูปนึ่งครับ เปิ้นมาบวชเนี่ย อันนั้นก็น่าสงสารมาก ท่านบวชนานยัง บวชมาสักปีกว่าๆ แต่เปิ้นบ่ได้อู้เหมือนเสียงอาตมานะ โอ้โห เสียงอย่างกับผีเปรตฮ้องเนี่ย อิ๊ะ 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 เปิ้นอู้ เปิ้นพยายามตี้จะอู้นัก ได้ถามว่า ท่านเคยสูบบุหรี่ก่อ มาบอกวันนึ่งเกิ่งซอง บางวันก็นึ่งซอง แล้วแต่งาน นี่จุดจบของสิ่งนักอมควันนะ มันน่ากลัวก่อญาติโยม ร่างก๋ายของคนเฮาดีๆ แต๊ๆ ตี้พระพุทธเจ้าบอกมันสมบูรณ์ทุกสิ่งอย่าง แล้วเฮาจ๋ำเป๋นต้องไปเปิ้งสิ่งเหล่านี้ตวยกั๋น คนสมัยโบราณเปิ้นสูบบุหรี่เนี่ยนะ ป้อครูอำนวย กาลพัฒน์ เปิ้นอู้ฟัง เปิ้นบอกว่าแต่ก่อนมันมืด มันมืด ไฟฉายก็บ่มี ต๋ามแคร่กั๋นเนาะ เปิ้นก็ต้องไปสูบหื้อควันออก ถ้ามีควันออกเนี่ย เปิ้นจะบ่เข้าไปใก้ละ คนก่ำลังนั่ง มันจะไปหันก่ำลังนั่งตะคุ่มตะคุ่ม สีดำๆ นึกว่าเป๋นเสือ เป๋นเห็น เป๋นหยัง เอาปืนยิงต๋ายเลยนะ แต่ก่อนเนี่ยเปิ้นสูบกั๋นเตี้ย สอง เอาไล่แมง ไล่ยุง ไล่หิน ไล่หยังเนี่ยสูบ สาม ก็คือดับกลิ่นปาก บางทีกลิ่นปากมันเหม็น มันยังบ่ได้แปรงฟันน่ะ สูบบุหรี่มันก็ดับกลิ่นได้หน่อยนึ่ง แล้วเนี่ยเปิ้นบ่ได้กิ๋น เสพจ๋นชนิดตี้วันนึ่งสามซอง สี่ซองเนี่ย ซองบุหรี่บ่าเก่าว่าเปลืองกับไฟอะ เปิ้นว่าบุหรี่บ่าใหม่ บุหรี่สมัยใหม่มันเปลืองสตางค์ ขนาดนี้แล้วนะ ทุกวันนี้เนี่ย คนต๋ายเป๋นมะเร็งนักขนาด ถุงลมโป่งพอง ถุงลมโป่งพองกิ๋นบ่หาย กิ๋นหยังตึงบ่หาย ญาติโยม มันมีแต่ทรงแล้วก็ทรุด มันทรงไว้นะ คือก็กิ๋นเรื่อยๆ อะ กิ๋น ต้องไปหาหมอทุกๆ 3 เดือน บางรายจาก 3 เดือนก็เป๋น 2 เดือน จาก 2 เดือนก็เป๋น 1 เดือน จาก 1 เดือนก็ไปทุกๆ 15 วันอะ จาก 15 วันก็ก๋ายเป๋น 7 วัน จาก 7 วันก็ต้องอยู่กับหมอแล้วแถวเนี้ย ถ้าบ่ยาแก้ถุงลม เป๋นโรคถุงลมป่องอะ กองยัง นี่อัคคีภัยนะ มันนักเหลือขนาดนักเลยฮะ อัคคีภัย ไฟไหม้มันยังจ้วยกั๋นได้ รถดับเพลิงมาจ้วยกั๋นนะ อันนี้คือข้อตี้สอง ข้อตี้สามนี่คือโจรภัยเนี่ยก็คือหมู่โจร โจรนี่มาจี้มาปล้นมาเดี๋ยวนี้มันก็น่ากลัวอยู่เหมือนกั๋นเน่อ หยุด สตุ้งสตางค์เอามาหื้อหมดนี่นะ สมัยแต่ก่อนน่ะ บ่าเดี่ยวนี้บ่มีญาติโยม มันมีแก๊งคอลเซ็นเตอร์ละ โอ้ แก๊งคอลเซ็นเตอร์ แล้วก็โทรศัพท์มา แกล้งถามจื้อผิดนะ ท่านภาคภูมิใช่ไหมคะ โอ้ ไม่ใช่เนี่ย อาตมาจื้อพระอุทัย อ้าว ขอโทษค่ะ ท่านมีนั่นยังไม่ได้จ่าย โอ้ เมียอาตมาไม่ได้จ่าย ไม่ได้สั่งซื้ออย่างเจ้าไผเลยบอก งั้นขอโทษค่ะ วางหูเลย สิ่งสำคัญมากที่สุดเมื่อเจอแก๊งคอลเซ็นเตอร์กา แก๊งตกทองกา นะ ญาติโยมตังหลาย สิ่งนึ่งตี้ญาติโยมจะต้องฮู้ไว้นั่นก็คือ หื้อมีสติก่อน หื้อมีสติสัมปชัญญะกั๋น เหมือนกับมีโจรคนนึ่งอะ เรียกค่าไถ่ โทรมาหาแม่ในต๋อนตี้แม่ก่ำลังอยู่บ้าน ว่าต๋อนนี้ลูก มาเสียงร้องไห้ด้วยนะ เปิดเสียงร้องไห้ ลูกอยู่ในอ้อมกอดของโจรละ เอาโอนเงินเข้าบัญชีเลขที่นี้ด่วน 500,000 ถ้ามันจะฆ่าละอ่อนต๋าย แม่ก็ฟั่งโอนเงินอะ ฟั่งนั่งรถไป ก็ยังมาโทรไปถามโรงเรียน ลูกเฮียนอยู่โรงเฮียนไหน ต๋อนนี้คุณหนูยังอยู่ก่อ ถ้าอยู่ก็จบอะกะ อันก็เนี่ย คนเฮาบ่มีสตินะ เพราะฉะนั้นนั่งกรรมฐาน พ่องและญาติโยมนั่งไปสติปัฏฐานสูตร กายเวทนาจิตธรรมนี่นั่งพิจารณาหื้อดีๆ ถ้าบ้านนี่หมดท่อ หมดเงินหลายแสน เออ แม่แลงมาคนใจ๊ บอกว่ามันมีแล้วเก้า คุณหนูมันรีบไปไหนเนาะ คุณหนูก็อยู่โรงเรียนฮะก็ อ้าว หมดไปละ แล้วบัญชีนี่ก็ปิดไปเลย ของใผก็บ่ฮู้ จื้อนั้นจื้อนี้มันก็ มันเซาะหาได้ มันฮับจ้างน่ะ ฮับจ้างเปิดบัญชี เอาละ ไอ้นี่บ่เต้าใดนะ โจรภัยแบบเนี้ย เดี๋ยวนี้รัฐบาลมันก็มีความเข้มงวดกวดขัน มือถือก็หื้อปลดล็อก หื้อมีล็อกมีหยังกั๋นไว้ บ่หื้อมีใผ บ่หื้อมีใผมาใจ๊ แม้กระทั่งเมลมันก็มีรหัสมีหยังต่างๆ กั๋นนะ แต่โจรชนิดนึ่งตี้มันจี้มันปล้นเอาสตุ้งสตางค์เฮาไปเนี่ย โดยตี้เฮาบ่ได้ระมัดระวังเนี่ยก็คือ ก๋านพนัน ก๋านพนันถือว่าเป๋นโจรชนิดนึ่ง บางคนบอกว่าศีลห้า ก๋านพนันบ่มีในศีลห้า บ่ใจ้ ก๋านพนันก็คือ อะหยังอะ อทินนา ก๋านลักทรัพย์ ทรัพย์ตั๋วเก่าเนี่ยอันตรายมาก พอลักทรัพย์ตั๋วเก่าขึ้นไปแล้วมันจะกระเตื้อนเถิงลูกเถิงหลาน อ้าว ละอ่อนเกยขี่รถตึงไปโฮงเฮียนนึ่งวันนึ่งวัน เออ เอาไปจ๋ำนอง เอาไปจ๋ำนำเหีย ทีวีนั่งผ่อกั๋นม่วนๆ เออ เอาไปจ๋ำนำเหีย เพราะว่าไปติดก๋านพนัน หลงก๋านพนัน อันนี้แหละฮะ นี่คือถือว่าเป๋นมหันตภัยตี้ร้ายมาก มันร้ายตี้สุดเลย ก๋านพนันน่ะ เป๋นหวย เป๋นหวย เป๋นแชร์ต่างๆ นานาเหล่านี้ ถ้าสมมุติอาตมาบอกหวยได้ อาตมาบ่มาจัดรายก๋านละ ไปนั่งอยู่ในป่าในเขา เขียน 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 แล้วก็มาซื้อหวยบนดินนะ บ่ต้องใต้ดินละ บอกหยอกมันสักคำเนาะ นะฮะ เพราะฉะนั้นเฮาก็จะไปทุ่มมันนักล้ำไปนะ ก็ซื้อพ่อง หื้อคลายเครียด ต๋ามภาษาของจาวบ้าน บ่ซื้อหื้อเลยมันก็บ่มี มันก็บ่ดี ก็มีความหวังหื้อสักเล็กสักน้อย สักใบสองใบ ใบนึ่ง บางทีมันบ่ฮู้นะ ผีปันห้องก็ได้ แต่สิ่งนึ่งเนี่ย คือก๋านพนันหวยนี่ยังบ่ปอรุนแรงเดียว เพราะรัฐบาลมันยังรับรองหวยบนดินนะ แต่ก๋านพนันไฮโลก็เล่นไพ่กั๋นเนี่ย มันในบ่อนเลยนะญาติโยม เป๋นตี้น่าเศร้าสลดใจ๋หลายคนขนาดเลย อาตมาภาพได้หัน ภาพตี้หันนี่มันเหมือนกับคนตี้เสียก๋านพนันนี่มันเหมือนกับต๋ายทั้งเป๋นน่ะ เตียวก็บ่ถูกละ หมดเนื้อหมดตั๋ว เงินเป๋นล้าน แล้วไปเล่นก๋านพนันในบ่อน บ่อนก๋านพนันนี่นะฮะ รายก๋านอะหยังเปิ้นเอามาออก มีก๋านโกงเลขอะ โกงไอ้ไพ่เนี่ยง่ายขนาดเนี้ย นาฬิกา ใส่นาฬิกาก็เอาไฟแช็กก็ใส่ดิ ผ่อเงาไฟแช็กก็ฮู้เลยว่าจะเอาแจก ยังบ่ อาตมาฮู้ เปิ้นบอกว่าแจกอะ แจกไพ่เนี่ย และสามารถเปลี่ยนไพ่ได้ด้วย แล้วเฮาบ่ฮู้ขี้มีดังหยังอยู่บ้านอยู่จอง ใค่ไปเล่นก๋านพนัน ใค่ร่ำใค่รวยก็ไปเล่นนำเปิ้น หมดเนื้อหมดตั๋ว ญาติโยม เหลือสักอย่างน่าสงสาร ก๋ายเป๋นยาจกไปในพริบต๋าเลย หลายปี๋ก่อนมีคนจีนคนนึ่งกระโดดจากตึกลงมานี่ หมดไป 65 ล้านอะ ต๋อนแรกเล่นไปเล่นมาได้ 100 กว่าล้านบ่ยั้ง เอาเงินมาก็จ่ายไป 60 กว่าล้าน หมดเนื้อหมดตั๋วเลย กระโดดตึกมาต๋าย กระโดดลงตึกต๋าย เนี่ย ญาติโยมเอ้ยนะ จะไปลุ่มไปหลงมันนะ คัดเจ้น ก๋านพนันชนิดนี้นี่อันตรายมาก โจ๋รปล้นเนี่ยก็ยังปอมี ก็ยังมีแผ่นดิน มีหยังเฮาได้อยู่ได้กิ๋นอยู่ มีโจ๋รมีหยังมาปล้นเนี่ย แต่เฮากับก๋านพนันกับกิ๋นเนี่ย มันบ่เหลือหยังสักอย่างเลย บ้านแตกสาแหรกขาด บ่เหลือหยังเลย เนี่ย ก็เล่นก๋านพนันเนี่ย จะไปหื้อลูกหื้อหลานได้ลงในสนามเส้นนี้ ถือเป๋นก๋านพนัน ซึ่งมันบ่ได้จ้วยหยังใผ อันนี้เป๋นโจรภัย ข้อตี้สาม นึ่ง อัคคีภัย เอา นึ่ง อุทกภัยน้ำท่วม เฮาฮู้ละ สอง อัคคีภัย ฮู้ละ สาม โจรภัยก็ฮู้ละ มันอันตรายนะ ข้อตี้สี่ วาตภัย โอ้โห อะโลโลโล อันนี้นี่ ลมพายุก่ำลังจะเข้ามาประเทศไทยเนี่ย เดี๋ยวนี้อาตมาจัดรายก๋านเนี่ย ฝนตกซิๆ แล้วเนี่ย หน้ากุฏิเนี่ย น้ำเจิ่งนอง ก็บ่ได้ทำวัตรสักกำ บ่ได้ทำวัตรสักกำ เพราะว่าต๋อนเจ๊าอะ ต๋อนเจ๊าอาตมาบ่ได้ทำวัตรสักกำ วันตี้ 8 ฝนมันตก แล้วมีพายุเข้าตวย พายุมาเนี่ย กรมอุตุนิยมวิทยาเปิ้นก็ประกาศ เปิ้นก็แจ้ง เปิ้นมีใบเตือน แต่พายุปากเฮาเนี่ย มันบ่หมดนะญาติโยม ขี้ปากจาวบ้านเนี่ย ขี้ปากจาวบ้านนี่ ปะโถ มันเหลือหยัง เอาไปแหม่นะ เอาไปแปรสภาพ เรื่องราวต่างๆ นานาเนี่ย เอาไปแปร เอาไปทำใหม่ ทำหื้อผัวเมียผิดหัวกั๋น นักร้องซุปเปอร์สตาร์ท่านนึ่งถูกยิงต๋ายเมื่อหลายปี๋ก่อน ดังมาก อาตมาภาพก็เลยอ่านประวัติว่าตี้โดนยิงนี่คืออะหยัง คือมีมือตี้สาม มือตี้สามนี่มาปลุกระดมหื้อสองผัวเมียผิดกั๋น ไปแป๋งจดหมายของผู้จายฝ่ายนึ่ง ของผัวว่า จะนอกจิตนอกใจ๋ว่าเมียบ่ดีจะนั่นจะนี่ เมียก็บ่โลก เมียก็บ่ฮู้ ก็นึกว่าผัวเป๋นคนเขียน ผิดหัวกั๋น ทำหื้อเกิดบ้านแตกสาแหรกขาด แล้วไปจุคนนั้นคนนี้ว่านักร้องคนนี้ไปมีจู๊กับเมียกับลูกกับเต้าเนี่ย เอาละ โดนฆ่าต๋าย อันนี้น่ะมันวาตภัย บ่าเดี่ยวนี้ซ้ำนัก บ่าเดี่ยวนี้อ่านข่าว อ่านในเฟซ อ่านในไลน์ มันน่าเจื้อนะ ญาติโยม วันนี้นะ พายุหกลูก ล้อมประเทศไทยหมดวะ เอาไปเปิดผ่อตั้งแต่เดือนมิถุนาปู้นละ ธัมโมสังโฆ เดี๋ยวเอามาลงหยัง เปลืองหน้ากระดาษ เปลืองหน้าเฟซ บางทีก็โจมตี๋นะญาติโยม โจมตี๋สถาบันพระมหากษัตริย์พ่อง โจมตี๋คนนั้นคนนี้อย่างเงี้ย เฮาต้องฟังหูไว้หู ต้องมีโยนิโสมนสิการ ต้องใคร่ครวญก่อน น่าเจื้อถือได้ก่อน เหล่านี้แหละฮะ วาตภัยนี่อันตรายมาก ป้อแม่ปี้น้องญาติโกโหติกา เปิ้นเอาลูกเอาหลานนั่งซ้อนมอเตอร์ไซค์ อี้ กูนี่เหมือนเสียละนะ บืนปากเข้าใส่เปิ้น เปิ้นใส่สร้อยใส่แหวนใส่อะไรก็หาว่าเปิ้นก๊ายาบ้ายามา เอาว่าไปปู้น ทั้งตี้มันจะเรื่องของตั๋ว เปิ้นจะใส่ของแต๊ ใส่ของปลอมก็เรื่องของเปิ้น มันจะเรื่องของเฮา เรื่องของเฮา เฮาก็มีหน้าตี้ของเฮาเนี่ย อันเนี้ยคือเรื่องราวของคน ของมนุษย์นี่แหละญาติโยม มนุษย์ ถ้าเป๋นมนุษย์แต๊ๆ คือเป๋นผู้เจริญด้านตรง บ่ได้เจริญด้านขวางนะ เจริญด้านตรง ดิรัจฉานเนี่ยแปลว่าผู้ขวาง เจริญด้านขวาง แล้วเฮาเป๋นมนุษย์เจริญด้านตรง เฮาเป๋นผู้มีจิตใจ๋อันประเสริฐ มนุษย์คือผู้มีจิตใจ๋อันประเสริฐ กำว่าจิตใจ๋อันประเสริฐนี่นะ กึ๊ดดี ทำดี พูดดี พูดในสิ่งที่ดีๆ กึ๊ดในสิ่งที่ดีๆ มองในสิ่งที่ดีๆ ดีทั้งนอก ดีทั้งใน เพราะฉะนั้นญาติโยม สี่ภัยสี่อย่างตี้อาตมาอู้มาทั้งหมดเนี่ย ก็ขอหื้อนำเอาไปเป๋นข้อกึ๊ด ว่าเฮาตกอยู่ในภัยหยังก่ำลังมาสู่ตั๋วเฮา วาตภัยกา เปิ้นเล่ากั๋นกา ถ้าเปิ้นเล่าว่าเฮาขี้คร้าน เฮาก็หมั่นเหีย เปิ้นเล่าว่าเฮาสกปรก เฮาก็สะอาดเหีย เปิ้นเล่าเฮามาจ๊า เฮาก็มาตรงเวลาเหีย ก็จบแล้วเหรอ เฮาอย่าไปกึ๊ดหยังนัก แต่ถ้าเปิ้นเล่าเฮาในสิ่งตี้มันบ่เป๋น มันบ่เป๋นจริงอะ เปิ้นเล่าเฮาขี้คร้าน เฮาก็เยียะก๋านนึ่งวันนี่ไปขี้คร้านได้อย่างใดอ่ะ เปิ้นว่าเฮาขี้ลักขี้จก เฮาก็บ่ได้ลักขี้จกใผหรอก เฮาบ่ได้อ้องใผหรอก เฮาก็เฉยไปเหีย พระเจ้าตรัสกับพระอานนท์นะ ถ้าสมมุติว่ามีคนมาด่าเราทุกวัน เราก็ต้องหนีทุกวันเลย อานนท์ ก็หนีสิ ไปที่ไหนก็ต้องหนีเลย พระอานนท์ อานนท์ แล้วเราผิดไหม สิ่งเหล่านี้มันมีจริงไหม มันไม่มีจริงอ่ะ ไม่มีจริง อย่าไปคิดทำไม ตี้ตึงมื้อตึงวันเฮาเอาไปปรุงแต่งอะนะ เฮาไปปรุงแต่ง ไปปรุงแต่งอะ มันต้องพิสูจน์ดูดีๆ ก่ะ จ๋นกว่าจะได้ฮู้กับหู ได้ดูกับต๋าก่อน มันแต๊ก่อน นัตถิโลเก อลโหนามะ ที่ลับหรือความลับไม่มีในโลก มันได้ผุดออกมาสักวันนึ่งอะ ไปกึ๊ดอย่างนั้นละ ความจริงมันก็คือความจริงนะญาติโยม มันอย่าไปใส่ใจ๋กับคนตี้อิจฉาต๋าร้อน คนขอยกั๋นเนี่ย มันน่าเวทนานะ มันน่ากึ๊ดอะ มันน่าเป๋นไปได้ ฉะนั้นรายก๋านทานธรรมทางสงบ จึงขอฝากความประพฤติอย่างต่างๆ นานาของมนุษย์เฮาเนี่ยนะ มันมีหลายแบบ เฮาฟังธรรมะจากตุ๊เจ้าอยู่ต๋นนึ่งอะ ตี้มันมาอู้มาจ๋า มากล่าวว่านั่นบ่มี อันนี้บ่มี สมัยพุทธกาลบ่มี ก็ไปมีได้อย่างใด ก็สมัยพุทธกาลมันกี่ปี๋มาละ ตั๋วเกิดตันกะ สมัยนะ อ่านในหนังสืออะ อ้างนั่นบ่มี อ้างนี่บ่มี อ้างนั่นบ่ใจ้นะ อ้างนี่บ่ใจ้ โห ข้อสำคัญนะ พุทธศาสนามีรสเดียวนะ คือวิมุตติรส มันเกิดก๋านหลุดป๊นจากความตุ๊กข์นี้ก่อน วิมุตติรสนี่คือรสแห่งก๋านหลุดป๊น ถ้าบ่ใจ้มีก๋านหลุดป๊นนี่บ่ใจ้พุทธศาสนา พุทธศาสนาสอนคนหลุดป๊นจากสิ่งเหล่านี้ จากพันธนาการอย่างต่างๆ เนี่ย เฮาก็กึ๊ดไปหื้อดี อย่าไปเจื้อคนนั้นเจื้อคนนี้มาก แต่มันก็บ่ดี และจะทำหื้อเฮาเกิดความเศร้าหมองในด้านจิตใจ๋ เพราะบ่มีใผในโลกตี้บ่ถูกนินทา หมั่นก็ว่าเอาหน้าเอาต๋า ค้านก็ว่าเยียะก๋านบ่เรียบร้อยล่ะ มาก่อนก็หาว่าเอาหน้าเอาต๋า มาจ๊าก็ว่าบ่ฮู้เวล่ำเวลา นั่น เอาเข้าไป มีสะปะสะเปื้อน เพราะฉะนั้น ลึกยึดมีสติสัมปชัญญะ ญาติโยม มีผลงานวิจัยเปิ้นค้นพบว่า ก๋านนั่งสมาธิก่อนตี้จะหลับเนี่ยนะ ก่อนตี้จะเข้านอนเนี่ย ก่อนจะหลับจะนอนนี่นั่งสมาธิสัก 5 นาที 10 นาทีเนี่ย เปิ้นบอกว่าเป๋นก๋านฝึกสมองด้วยนะ บ่ทำหื้อเป๋นโรคอัลไซเมอร์ คืออู้ง่ายๆ บ่หลงบ่ลืมนะ เพราะมันฝึกไว้ หลวงพ่อทอง หรือว่าหลวงพ่อทองอะ พระพรหมมงคล พระพรหมอะ หลวงพ่อทอง หรือวัดพระธาตุศรีจอมทองเนี่ย อายุเปิ้น 100 ปี๋เนี่ย 100 ปี๋เลย 99 ปี๋ 90 กว่าปี๋อะ เปิ้นก็ยังเดินจงกรม เปิ้นนั่งพิจารณานะ เปิ้นจะบ่เอาหยังมาหันอะหยังขึ้นมาปุ๊บ เปิ้นก็จะบ่เอามาปรุงแต่ง หื้อมันเกิดความเศร้าหมอง ก๋านปรุงแต่งเนี่ยนะ คือมันจะเกิดความเศร้าหมอง จิตใจ๋ของเฮาหดหู่ สักแต่ว่าเห็น สักแต่ว่าได้ยิน เปิ้นยังบอกว่า เห็นหนอ เห็นหนอ หายหนอ หายหนอ ญาติโยม แล้วก็วันนี้ก็ขอจากญาติจากโยมไปก่อนเน่อ วันพูกแม่เจ๊าก็ไปตานขันข้าวหาป้อหาแม่หาอุ๊ยกั๋น ถวายอาหารหื้อกับสมณะ แล้วทำหื้อเฮามีความสุขก๋ายสบายใจ๋ ได้ตานขันข้าวหาป้อหาแม่หาอุ๊ยหาหยังเนี่ย มันก็ดีไปอย่างนึ่ง เฮาเป๋นชาวพุทธ เฮาก็ต้องมีความเชื่อ ความศรัทธา มีความศรัทธา ความเลื่อมใสในทางพุทธศาสนา บ่ใจ้ไปมีฮู้จักศาสนา แต่ว่าบ่เข้าใจ๋หลักของศาสนานี่ก็ลำบาก เพราะเฮาเข้าใจ๋หลักของศาสนา พุทธศาสนาสอนหื้อคนหลุดพ้นจากพันธนาการอย่างต่างๆ นานา บ่ได้สอนหื้อคนยึดติดกับสิ่งตี้บ่ใจ้ตั๋ว บ่ใจ้ต๋น เอา วันนี้ขอจากญาติโยมไปก่อนเน่อ วันจันทร์หน้า เอาวันศุกร์หน้าก็เลยมาพบปะกั๋นใหม่ ศุกร์หน้าก็ตรงกับวันตี้ 17